ด่วนตอนนี้ เพชรลำเพลิน ฮั่วทีหลัง ดังกว่าเพิ่น นางเอกรุ่นบุกเบิก ฮู้ข่าวๆ ว่าวงถืกวิกฤต เจอวิกฤต คนลาลงหลาย พร้อมที่จะหวนคืนมาสู่อ้อมกอดเพชรลำเพลิน นำประสบการณ์ที่ไปได้มา มาปรับปรุงแก้ไข ให้ฤดูกาลเพชรลำเพลิน ฤดูกาลหน้า ม่วนมันระเบิดระเบ้อแน่นอน สบายดี FC แฟนคลับ แฟนคอหมอลำ โดยเฉพาะพี่ๆ น้องๆ ชาวเพชรลำเพลิน ชาว พลพ อยู่ทั้งมหาสารคาม หรืออยู่ทั้งทุกทั่วมุมโลก บ่ว่าจะเป็นทั้งฝั่งไทย ฝั่งลาว ก็แล้วแต่ท่านผู้ชม FC แฟนคลับ การลาลงของศิลปินเพชรลำเพลิน ก็สร้างกระแสฮือฮาให้กับโลกโซเชียล ให้กับวงการหมอลำ ยิ่งเป็นวงที่ค่อนข้างว่าลุบๆ โผล่ๆ จะดังแลบ่ดังแล จะรอดแลบ่รอดแล ในเมื่อเจอวิกฤตการณ์คนออกแบบนี้ กะเถิงที่ที่เขาเจ้าจะเข้ามาเหยียบย่ำซ้ำเติมเนาะ ต้องยอมรับว่าใช้คำนี้โลด มีหลายคนเข้ามาเหยียบย่ำซ้ำเติม เข้ามาคอมเมนต์ต่างๆ นานา บอกว่าเป็นไผ ไผก็ไป อยู่ก็อดๆ อยากๆ งานก็บ่มี สิเฮ็ด สิให้อยู่ได้จั่งใด ก็ต่างๆ นานาเลย คนที่แบกรับภาระนี่ก็คือทางหัวหน้าวง ก็เป็นตาหลู่โตน เป็นตาสงสารเพิ่นอยู่ ท่านผู้ชมเอ้ย แต่ก็สิเฮ็ดแนวใดได้เนาะ สิเฮ็ดแนวใดได้ ก็ได้อดได้กั้นเอา เขาว่านะ คนล้มอย่าสู้ไปซ้ำไปเติม อย่าสู้ไปเหยียบเพิ่นตื่ม แต่ก็ยังมีหลายคนคอมเมนต์ต่างๆ นานา แต่ข้อยคิดว่าการอดการกั้นของแม่พร ของพ่อผู้ใหญ่บ้านสายจวดนี่ เป็นทางออกที่ดีที่สุด ทางออกที่ดีที่สุด เฮาอดมื้อนี้เพื่อสิเอาไปหัวเราะ เพื่อสิเอาไปฮ้องดังๆ ในวันหน้า ล่าสุดนี่คันจำบ่ผิดมีสองคนแล้ว คนหนึ่งก็เป็นพระเอก เป็นอดีตคนในองค์กรคือกัน และล่าสุดเมื่อ 22 นาทีที่ผ่านมานี่ เห็นเพจหลักของเพชรลำเพลินออกมาอีกแล้วทุกคน เป็นผู้หญิงบัดเนี่ย นางเอกรุ่นบุกเบิก หวนคืน สิเป็นไผน้อ พ่อแม่พี่น้อง เดินทางกับพวกเฮาหมอลำเพชรลำเพลินซีซั่น 6 ว่าซั่นเด้ แต่ว่าอันโตพระเอกนี่ยังบ่ทันเปิดเผยเด้ 1 วันที่ผ่านมานี่ยังบ่ฮู้ว่าเป็นไผเทื่อ อันนี้นี่ อันนี้เป็นพระเอกเนาะ ตัวนี้ นางเอกรุ่นบุกเบิก แต่บ่ฮู้ว่าเป็นไผ ท่านผู้ชมเอ้ย แต่ว่าถึงอย่างใดก็ตาม อันนี้ก็คือเป็นนิมิตหมายที่ดี หลายคนก็คิดว่าการที่ลาลงของปีนี้เกือบ 10 คนนั่น หลายคนก็เว้าเป็นเสียงเดียวกันว่า จ้างก็บ่มีผู้ใดมาอยู่นำ จ้างผู้ใดก็บ่มีไผเข้ามาสังกัด เพราะว่ามันบ่มีงานเด้ หลายคนคิดแบบนั้น แต่ผ่านไปบ่กี่เท่าใดวัน เห็นบ่ล่ะ ยังมีคนอยากมาอยู่ มีคน เขาเอิ้นว่าคนในอยากออก คนนอกก็อยากเข้า วัฏจักรของหมอลำ มันเป็นแบบเดียวกันทั้งหมดทุกวง ท่านผู้ชมบ่เชื่อเบิ่งโลดพวกเจ้าน่ะ บ่เชื่อเบิ่งโลดว่าวงใดก็แล้วแต่ คันปิดฤดูกาลน่ะ อย่างน้อยๆ ต้องมีคนสองคนที่ลาลง ที่เป็นไปบ่ได้ว่าสิบ่ให้ลงเลยจักคนนี่ มันเป็นไปบ่ได้ หมอลำนี่มันเป็นไปบ่ได้ มันต้องมีเรื่องราวแบบนี้นะ ต่างแต่ว่าไผสิปิดฤดูกาลก่อน คนวงใดสิออกก่อน คนวงใดออกก่อน คือเพชรลำเพลินนี่เป็นวงออกก่อนนี่ก็ฮือฮาแบบนี้ เดี๋ยวอีกท่าจักหน่อยหนึ่งพวกเจ้า วงใหญ่ๆ เริ่มปิดฤดูกาลไป มันก็เป็นแนวนี้แหละ กระแสฮือฮาแนวนี้แหละ เตรียมรับแรงกระแทกก็แล้วกันเด้อทุกคนเอ้ย ท่านผู้ชม FC แฟนคลับ เดี๋ยวไปฟังความคิดความเห็น หลังจากที่เพชรลำเพลินเพิ่นออกมาโพสต์แบบนี้นะ มี FC แฟนคลับทั้งเพิ่นคอมเมนต์ว่าจั่งใดแด่เนาะ คอมเมนต์แรกเลยเพิ่นบอกว่า ลุ้นกันครับ ว่าซั่นเด้ จะเป็นนางเอกหนูบอล หรือจะเป็นนางเอกนุ่น หรือจะเป็นนางเอกบี ลุ้นกันครับพี่น้องเพชรลำเพลิน ว่าซั่น รุ่นบุกเบิกก็แสดงว่าตั้งแต่ 5-6 ปีแรก ปีหลังพุ้นได้เนาะ โอ้โหย ผู้นี้มาคอมเมนต์ว่า อยากสมัครเป็นพระเอกผู้เฒ่าฮับบ่ ว่าซั่นเด้ อยู่ ก็ลองไปประลองเสียงให้พ่อผู้ใหญ่บ้านสายจวดฟังเบิ่งซั่นตั่วเนาะ คอมเมนต์นี้เพิ่นบอกว่า มีคนคิดสิกลับมาอยู่ติ แปลกดี ว่าซั่นเด้ ห่วย มาคอมเมนต์แบบนี้ก็มีคนเข้าไปถล่มอยู่แหล้ว ชีวิตคุณมีความสุขได้ ก็เพราะดูถูกคนอื่นเนาะ ถ้าบ่ว่าให้ไผ คงกินข้าวบ่ลง นอนบ่หลับแน่นอน เขาเรียกว่าคนโรคจิต เอ้ย มีคนมาตอบว่า กะสิมีอยู่นั่นละ เขาจั่งโพสต์ ว่าซั่นเด้ คอมเมนต์นี้มาต่อว่า สมแล้ว โปรไฟล์เลี้ยงวัวเลี้ยงควาย แม่นอยู่ในเบิ่งกันเด้อ มีคนมาตอบอีกตึมว่า หน้าตากับความคิดบ่หนีกันคัก ว่าซั่นเด้ ขี้ร้ายแฮง ห่วย บ่ว่ามันปิดเฟซหนีไปแล้วบ่ ตอนนี้มันบ่มาตอบจักคนเลยนะ คนนี้บอกว่าพร้อมเชียร์แล้ว รอค่ะ สู้ๆ กำลังใจนะคะ แฮชแท็กเพชรลำเพลิน พรพีรดี รอติดตามลุ้นๆ ครับ ว่าซั่นเด้ น่าจะเป็นหนูบอล สุวิมล ว่าซั่นเด้ โอ้ อยากรู้มากๆ ผู้ใดน้อ ว่าซั่น ทั้งเพชรลำเพลิน ถึงแม้นว่าเป็นวงที่บ่โด่งบ่ดัง แต่พวกเจ้าก็อย่าลืมว่าเขาก็เป็นองค์กรหนึ่ง เขาก็มี FC แฟนคลับของเขาได้ เขาก็มี FC แฟนคลับของเขาคับค่าหนาแน่นเลยล่ะทุกคนเอ้ย แล้วก็บ่แม่นว่าไผก็ยืนละล่าสิมาคอมเมนต์ต่อว่าต่อขานดูหมิ่นดูถูกเขาแบบคือคอมเมนต์เมื่อกี้นี่ก็เป็นไปบ่ได้ เขาก็กระโดดปกป้องในสิ่งที่เขาเจ้าติดตาม แม้นว่าจะเป็นองค์กรน้อยๆ จะบ่โด่งบ่ดังคือองค์กรอื่น แต่เขาก็ฮักก็หอม พร้อมที่จะกระโดดปกป้อง และพร้อมที่จะเดินเคียงข้าง พร้อมที่จะสนับสนุนแผนงานขององค์กร พลพ. อันนี้คือการเคลื่อนไหวล่าสุดของเพจหลักของเพชรลำเพลิน ตั้งแต่มื้อนั้นจนมาหามื้อนี้ข้อยก็ไปซอกหาไลฟ์สดของพ่อผู้ใหญ่บ้านสายจวดว่าสิไลฟ์สดเกี่ยวข้องกับเรื่องนี้ ก็ยังบ่ทันเห็นข่าว เห็นไลฟ์สดพอปานใดเทื่อ เดี๋ยวข้อยสิไปสอดส่องเบิ่ง คันมีความคืบหน้าในแผนงานเนาะ แล้วเขาเจ้ามีความคิดความเห็นแนวใดต่อศิลปินลงหลายขนาดนี้ เดี๋ยวข้อยจะตามมาให้ทุกคนได้ฮับได้ฮู้ในคลิปหน้าก็แล้วกันเด้อทุกคน สำหรับคลิปนี้ก็ฝากเอาไว้ส่ำนี้ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ก็มีหลายคนส่งข้อความส่งคอมเมนต์มาหาอยู่ บ่ได้กดข้ามโฆษณาเด้อ เบิ่งโฆษณาให้อยู่เด้อ ว่าซี้เด้อ โอ้ ก็ขอย่อมือนบเหนือหัวพุ้นแหละท่านผู้ชม แล้วผู้ใดต้องการส่งกำลังแฮงใจไปให้ผู้ใหญ่บ้านสายจวดแม่พร ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี